청소하려니까 이거 밖에 여기 너 원래 자고 팬을 월요일 날이니까 청소기 꺼내와가지고 거기에 더러우니까 청소기 꺼내야지. 청소기 꺼내가지고 청소기 싹 청소하려고. 여기 복도 청소해야 돼. 다음 주에 신신고 불편하고 그랬어요. 그래, 잘했다. 패밀리를 이러고 턱 떨어지면 못해요. 같은. 근데 청소하냐? 여기 청소 다 했어요.
아줌마를 위해서 여기 싹 청소해놨어요. 근데 애숙모가 나를 주려고 청소기를 좀 얻어줬어요. 근데 청소기 좋나 봐요. 아 그만 돌려야겠다. 엄마도 안 계시냐? 엄마 아빠 계세요. 저녁에 오셔요 아빠. 오신데 들어와. 청소 이제 그만할까?